వికసించిన పువ్వులెన్నో పరిమళించు ఆ పువ్వులు వెదజల్లిన యాసలెన్నో తిక్కన్న భారతం రచయించిన నెల్లూరు నిరజాన యాసకు పెట్టింది పేరు. నామంగా ఒక్కోక జాడిస్తా గుంటూరు శేషేంద్ర శర్మ ఇంటి పేరు విజ్ఞాన శాస్త్రాలను అచ్చు వేసే గుంటూరు. ఏందయ్యా నీ వ్యవహారం ఉందంత ఆడే నొక్కలు పోయే దేశ భాషలందు లెస్స తెలుగు భాష హై లెస్సనే ఆ శ్రీకాకుళంలో దేవుని సన్నిధి అమృతమాలగా రాసెను రాయలు అట్ట నా వంక చూడబాకయ్యా ఇట్టగా వద్దని ఎట్ట చెప్పేది. తేట తేనె తెలుగు తోట వికసించిన పువ్వులెన్నో పరిమళించు ఆ పువ్వులు వెదజల్లిన యాసలెన్నో. నిన్నయ్య భారతం తెలుగుకే శ్రీకారం ఆభరమిచ్చింది రాన్ మహేంద్రవరం. అంత మాట అనేసినట్టు బాబా విశాఖ జిల్లాలో మహాకవి చేసే మహాప్రస్థానంతో చూపే మరో ప్రపంచం. రోణంకి అప్పల స్వామి ఉత్తమ కథలే రాసి ఉత్తరాంధ్ర శ్రీకాకుళాన్ని చైతన్యవంతం చేసెను కాదా పారొచ్చేసిన వేటి ఏంటి గుండడో ఉండబోతుండడో. తేట తేనె తెలుగు తోట వికసించిన పువ్వులెన్నో పరిమళించు ఆ పువ్వులు వెదజల్లిన యాసలెన్నో. ఆది కవి పాల్కురికి రాసే బసవ పురాణం ఆ పైన పోతన విరచించే భాగవతం. నగరాలు వేస్తున్నావేంద్రా సుజాల కలంలో ఎలుగెత్తిన ఉద్యమం దాసరథి రచించిన రైతు పోరాటం. నీపు పగులుద్ది బిడ్డ శ్రీనారాయణ రెడ్డి శైలి చలనచిత్ర గీత రంగోలి సిస్టబంగాయ కండ కాశల జ్ఞానపీఠాన్ని తెచ్చిన పాలి ఏమరా సాలేగా దిమాగ్ గిట్ట సరికాయించిందరా. తేట తేనె తెలుగు తోట వికసించిన పువ్వులెన్నో పరిమళించు ఆ పువ్వులు వెదజల్లిన యాసలెన్నో. దశరథి రంగాచార్య తెలిగించిన వేదాలు సురవరం ప్రతాపరెడ్డి ఆంధ్ర చరిత్ర సంస్కృతులు దిమాగున్నావురా అవులే కలోజి కవితలు నాగుడ వాసం పుటాలు గోరేటి వెంకన్న కంటి చెమ్మ కవిత్వాలు. ఒరే అవులే ఎక్కువ చేస్తే ఒక్కడి గుంజుతా. గద్దర్ చేసిన గానం అది కోరు తెలంగాణం. ఆ నవాబు పాలన నాటి నుంచి నాటికి సాగే అక్షర యజ్ఞం. ఎక్కువ తక్కువ చేసినావనుకో బొక్కలు సూర చేస్తా బిడ్డ. తేట తేనె తెలుగు తోట వికసించిన పువ్వు